마른 기침을 끊임없이 하는 분들은 낮에는 코로나 환자로 의심받을 수 있어서 대중교통을 이용하거나 단체 생활을 하기가 민망하고, 밤에는 자다가도 발작적으로 기침을 하시기 때문에 도무지 깊은 잠을 못 주무시는 분들이 많은데요. 시도 때도 없이 나오는 기침, 약국에서 기침약을 사다 먹어도 그때뿐이고, 도라지다 꿀이다 모해나물이다 기관지에 좋다는 거 이것저것 다 챙겨 먹어봐도 도무지 낫지를 않는 기침, 이러한 기침들은 사실 원인이 따로 있는데요. 오늘은 친한 친구처럼 약을 알려드리는 친친약사와 함께 만성기침에 대해 알아보도록 하겠습니다. 일반적인 급성 상기도 감염, 감기로 인한 기침이 아니라 기침을 시작한 지 8주가 넘어도 기침이 지속되는 걸 만성기침이라고 하는데요. 기침을 하게 되는 과정을 먼저 살펴보면, 인후부에는 온도, 습도, 불순물을 감지하는 센서가 있습니다. 만약 우리 몸에 적합하지 않은 공기가 이 기도를 통해 들어오고 있으면 기관지를 보호하기 위해서 인후부의 이 유해물질 감지 센서가 작동을 해서 머리 뒤쪽에 있는 뇌 연수로 유해물질이 들어오고 있습니다 라는 신호를 보냅니다. 그러면 연수는 빨리 기관지를 수축시켜서 공기가 나가는 구멍을 열어 이렇게 명령을 하는데요. 이러한 과정을 통해서 기침을 하게 됩니다. 그렇다면 만성기침은 인후부의 기침 센서가 어떤 이유에서든지 자극을 받고 그리고 기침이라는 오작동을 일으켰다는 건데요. 이런 오작동의 첫 번째 자극 원인이 바로 위산입니다. 위산. 역류성 식도염이 있는 분들은 위산이 지속적으로 인후부를 자극을 해서 목이 칼칼하고 이물감이 느껴지고 소화도 잘 안되고 속이 답답하면서 마른 기침을 하는데요. 이럴 때는 기침약만 드시면 위산이라는 원인이 제거가 안돼서 치료가 되지 않습니다. 바로 이러한 역류성 식도염으로 인한 만성기침에 좋은 게 알긴산이 들어있는 제산제입니다. 대표적인 게 개비스콘 더블 액션이나 노르모 듀얼 액션이 있는데요. 위산이 못 올라오게 위상부에 알긴산이라고 하는 뚜껑을 딱 덮어주는 역할을 해서 인후부 기침 센서를 위산이 역류해서 자극하는 일을 막습니다. 특히 주무시기 전에 이 제품을 드셔주시면 식도가 이렇게 옆으로 누워서 식도 관략근을 넘어서 산이 넘어올 수가 있죠. 이거를 막아서 더 효과적일 수가 있습니다. 두 번째로 빈혈로 인한 진액 부족이 생기기 때문입니다. 기관지는 건조한 환경을 매우 싫어하는데요. 기관지가 건조해지면 기관지를 계속해서 청소해주는 선모라는 빗자루 운동이 약해지기 때문입니다. 이렇게 약해진 선모 운동을 보완해주기 위해서 기침이라는 반사작용이 더 활발해져서 만성기침으로 이어지는데요. 때문에 빈혈로 인해서 기관지가 건조해지고 기침을 하는 분들은 철분제를 드셔서 몸의 혈액과 진액을 보충을 해주면 기침이 치료가 됩니다. 철분제는 일반적으로 흡수되는 과정에서 위장막을 산화시키는데요. 이때 속쓰림이나 변비를 일으키게 됩니다. 레디페린이라는 제품은 천연철 단백질이 철분자를 둘러싸고 있기 때문에 속쓰림이나 변비가 없습니다. 인후부 오작동으로 인한 만성기침 세 번째는 콧물입니다. 코가 흘리는 눈물, 코비자 눈물루자 써서 콧물을 한자로 비루라고 하는데요. 콧물이 앞으로 나오는 전방비루가 있는 반면에 목 뒤로 넘어가는 후방비루, 이걸 후비루라고 하는데요. 목 뒤로 넘어가는 콧물, 즉 후비루가 인후부 센스를 계속 자극을 해서 만성기침을 일으킬 수가 있는데요. 실제로 만성기침이 일어나는 원인의 40%가 후비루 때문입니다. 후비루로 인한 만성기침의 치료는 앞으로 넘어가는 콧물이든 뒤로 넘어가는 콧물이든지 콧물만 잘 멈추게 하면 치료가 됩니다. 콧물을 멈추게 하기 위해서는 약국에서 파는 항히스타민제 콧물약들을 드시게 되면 희한하게 기침이 멎게 됩니다. 마지막으로 인후부 센서에 별다른 자극이 없는데도 감민 반응을 해서 기침을 하는 경우가 있는데요. 이를 바로 천식이라고 합니다.
일반적인 천식은 이런 효명음이라고 해서 숨을 쉴 때마다 쇳소리 같은 게 나는데요. 이런 쇳소리가 전혀 없어도 기침 증상만 있는 천식도 있습니다. 때문에 앞에서 말씀드린 역류성 식도염, 빈혈, 흡입류가 아닌데도 기침이 8주 이상 지속이 된다면 반드시 내과 병원을 찾으셔서 천식 검사를 해보셔야 합니다. 지금까지 만성기침의 다양한 원인과 그 치료법에 대해서 알아봤는데요. 다시 한번 정리를 해드리자면 만성기침의 원인이 역류성 식도염이면 알긴산제, 빈혈이면 철단백 빈혈약, 흡입이면 후물약, 천식이면 내과 가서 진단받아보라고 말씀드렸습니다. 구독 눌러주시면 앞으로도 생활 속에 자주 접하는 약들을 친한 친구처럼 알려드리는 친친약사가 되겠습니다. 여러분의 구독이 이 영상을 제작하는 힘이 됩니다. 감사합니다.